공룡 대발이 안전 동화. 내약, 내약. 콜록, 콜록. 말랑이가 감기에 걸려 병원에 왔어요. 열도 나고 기침도 났죠. 그래서 주사도 맞고 약도 받았어요. 말랑아, 괜찮니? 아파요. 자, 어디 보자. 감기에 걸렸을 때는 감기약을 먹어요. 아야야! 대발이가 다쳐서 병원에 왔어요. 무릎이 까지고 피도 났죠. 그래서 약도 바르고 반창고도 붙였어요. 괜찮나요? 아, 아파요. 약 먹으면 금방 나을 거예요. 감사해요. 대발이는 말랑이가 부러웠어요. 색깔이 너무 예쁜 약을 받았거든요. 대발이가 좋아하는 딸기 주스와 똑같은 빨간색 약이었죠. 좋겠다. 여기요. 감사해요. 말랑이는 대발이가 부러웠어요. 바르면 반짝반짝 윤이 나는 약을 받았거든요. 엄마가 얼굴에 바르는 것과 비슷해 보였죠. 좋겠다. 우리 바꿀래? 좋아. 대발이와 말랑이는 사이좋게 약을 바꿨어요. 대발이도 말랑이도 신이 났죠. 우와, 빨간색 정말 예쁘다. 윤이 나는 약 정말 좋다. 약을 서로 바꿔서 먹으면 안 돼요. 그런데 집에 온 대발이 엄마는 깜짝 놀랐어요. 다친 곳에 바를 약이 안 보였거든요. 자, 대발아, 약 바르자. 어디 갔지? 엄마, 말랑이랑 약을 바꿨어요. 뭐? 집으로 돌아간 말랑이 엄마도 깜짝 놀랐어요. 아플 때 먹을 약이 안 보여서요. 어머, 약이 어디 갔지? 우리 말랑이 먹여야 하는데. 엄마, 그게 대발이랑 약을 바꿨어요. 뭐라고? 결국 대발이 약은 다시 대발이에게 돌아왔어요. 말랑이 약은 다시 말랑이에게 돌아왔고요. 약은 함부로 바꾸는 게 아니래요. 약은 나눠 먹는 게 아니래요. 몰랐어요. 약은 나눠 먹지 않아요. 내 약이 다시 돌아왔어. 이제 다 나을 수 있겠다. 내 약이야. 이제 안 아파. 말랑이와 대발이는 서로를 걱정했어요. 말랑아, 약 잘 먹고 어서 나. 고마워, 대발아. 대발아, 약 잘 바르고 어서 나. 고마워, 말랑아. 빨리 나와서 같이 놀고 싶었거든요.